back to the channel. This is Rajesh and you are watching World 04 channel. సో ఈరోజు వీడియో ఏంటంటే హైదరాబాద్ వెళ్తున్నాం మనమైతే, అంటే కారు సర్వీస్ చేయాలి. సో దీనికోసం అని చెప్పేసి హైదరాబాద్ వెళ్తున్నాం. సో షోరూమ్ నుండి అయితే మనకు కాల్ వచ్చింది సర్వీస్ రిమైండర్గా. అంటే ఆల్రెడీ ఫస్ట్ సర్వీస్ అయిపోయింది దీనిది, ఇప్పుడు ఇది సెకండ్ సర్వీస్. మర్చిపోయాను దీన్ని సర్వీస్ చేయాలని, సెకండ్ సర్వీస్ టైం అయిందని కూడా. సో షోరూమ్ నుండి కాల్ వచ్చింది. సో దానికోసం అనేది ఇప్పుడు స్టార్ట్ అయిపోయినాం. మనం సూర్యాపేటలో ఉన్నాం ప్రెజెంట్. ఇప్పుడే స్టార్ట్ అయినాం, ఇప్పుడే ఏమంటారు మెయిన్ రోడ్ ఎక్కాం. యాక్చువల్గా 5000 కిలోమీటర్స్కే దీని సర్వీసింగ్ అయితే, ఇప్పుడైతే ఆల్మోస్ట్ 7000 కిలోమీటర్స్ అయిపోయింది బండి. సో 2000 కిలోమీటర్స్ ఎక్స్ట్రానే తిరిగింది. ఇంకా వెయిట్ చేస్తే బండి కూడా ఖరాబ్ అవుతుంది. సో అందుకనే వెయిట్ చేయకుండా కాల్ రాగానే వెంటనే స్టార్ట్ అయిపోయినాం. మార్నింగ్ వచ్చింది కాల్, ఇప్పుడు స్టార్ట్ అయిపోయినాం. ఇప్పుడు టైం కూడా వచ్చేసి 1:30 అయిపోయింది ఆల్మోస్ట్. సో స్టార్ట్ అయిపోతుంది. I got you and your vibes in my mind, I can't get them out, no matter how hard I try. I need you and your heart next to mine, yeah, I'm all about keeping it you and I. When you're here, you spark chemical reactions, your aura strikes like lightning. Got no words, I'm just drowning in attraction. Only one way to describe it. It's electric, can you feel it? You got the only touch that takes me high. It's electric, I'm up in my feelings. Got double vision 'cause of you tonight. It's electric. సో గైస్, హైదరాబాద్ అయితే వచ్చేసాం మనం. ఎల్బీ నగర్ ఎంటర్ అయినాం ఇప్పుడే. గోప్రో అయితే అసలు వాయిస్ సరిగా రికార్డ్ చేయలేదు, కానీ వర్షం మాత్రం చాలా దారుణంగా పడ్డది. సూర్యాపేట నుంచి స్టార్ట్ అయితే హైదరాబాద్ వచ్చే వరకు వర్షం చాలా అంటే చాలా దారుణంగా ఉంది. సో ఎక్కడ వర్షం లేదు అని చెప్పేసి అయితే లేదు. మొత్తము సూర్యాపేట టు హైదరాబాద్ మొత్తం ఉంది. హైదరాబాద్లో కూడా వర్షం ఉంది మొత్తము. సో మీకు కనిపిస్తుంది కదా, అసలు రోడ్డు మొత్తము మునిగిపోయినట్టే ఉంది, అంత పెద్ద వర్షం వచ్చింది. ఇక ఇప్పుడైతే మనం ఎల్బీ నగర్ ఎంటర్ అయినాం. షోరూమ్ దగ్గరికి అయితే వెళ్తున్నాము. సో షోరూమ్ దగ్గరికి వెళ్ళిపోయి బండి ఇచ్చేయాలి. మనం బండి ఇచ్చేస్తే వాళ్ళు ఎంత టైం పడుతుంది ఏంటని చెప్పేసి చెప్తారు. అది డీటెయిల్స్ ఎంటర్ చేసుకొని సర్వీస్ చేయాలి కదా. సో ప్రాసెస్ చాలా ఉంటుంది. సో ముందు బండి తీసుకెళ్ళక ఎన్ని బండ్లు ఉన్నాయి ఏంటి అని ఏం తెలియదు మనకైతే. సో ముందు అయితే మనం మన వెహికల్ అయితే ఇచ్చేయాలి. వెహికల్ ఇచ్చాక అక్కడ ఎన్ని బండ్లు ఉన్నాయి, మన సీరియల్ నెంబర్ ఎంత ఏంది అని తెలిసి మొత్తం తెలుస్తుంది షోరూమ్ దగ్గరికి వెళ్ళినాక. ఇప్పుడు మీకు కనిపిస్తుంది అయితే సేల్స్, ఇది మారుతి సుజుకి వచ్చేసాం మనం ఆల్రెడీ. ఇది సేల్స్. సో సేల్స్ షోరూమ్ దాటినాక కొంచెం ముందుకు వెళ్ళగానే లెఫ్ట్ సైడ్లో మీకు సర్వీస్ ఉంటుంది, కనిపిస్తుంది కదా, మారుతి సుజుకి సర్వీస్ అని చెప్పేసి, మారుతి సుజుకి సర్వీస్. సో ఇదే ఇక్కడే మనం ఇచ్చేస్తాము. సో ముందు కొంచెం వర్క్ ఉంది. సో ఆ వర్క్ చూసుకొని మాది రిటర్న్ వచ్చేసి మనం అయితే ఇక్కడ బండి ఇచ్చేస్తాం. సో గైస్ మనమైతే షోరూమ్ దగ్గరికి వచ్చేసాము.
షోరూమ్లోనే బయట మాత్రం ఘోరంగా వర్షం వస్తుంది అసలు. సో ఈ వర్షానికి మరి చాలా ఇబ్బంది అయింది అక్కడ నుంచి వచ్చేసరికి. సో ఇప్పుడైతే మన బండి సర్వీస్ చేయించి వెళ్ళిపోవడమే. చూడాలి, బండ్లు కూడా చాలా ఉన్నాయి, సర్వీస్కి ఎంత టైం పడుతుందో తెలియదు. సో కార్ తప్ప కూర్చొని బ్లాక్ చేస్తున్నా, బయట బాగా నాయిస్ వస్తుందని. ఇవి కనిపిస్తున్నాయి ఆ బండ్లు, చూపిస్తా బయటికి దిగి కూడా. సో ఆల్మోస్ట్ మన బండి అయితే 7,000 కిలోమీటర్స్ తిరిగింది. చూపిస్తానండి, 7,000 కిలోమీటర్స్ అయితే తిరిగింది మన బండి. కనపడ్డదా? సో బండి సర్వీస్ చేయించుకొని వెళ్ళిపోవడమే. ఎంత టైం పడుతుందో తెలియదు సర్వీస్ చేయించడానికైతే. చాలా వెహికల్స్ ఉన్నాయి. సో మనది ఇంకా తీసుకెళ్ళలేదు, ఇక్కడే ఉంది, లోపల ఫార్మాలిటీస్ అవుతున్నాయి. ఇది వచ్చేసి మనది బండిది సెకండ్ సర్వీస్. ఫస్ట్ సర్వీస్ ఆల్రెడీ అయిపోయింది, సెకండ్ సర్వీస్ యాక్చువల్గా మర్చిపోయాను దీని గురించి. సో మళ్ళీ వీళ్ళు కాల్ చేసి రిమైండ్ చేస్తారు మనకి, సర్వీస్ టైం అయింది వచ్చి సర్వీస్ అయిపోయింది అని చెప్పేసి రిమైండర్ దాకా కాల్ వస్తుంది షోరూమ్ నుండి. సో ఆ కాల్ వచ్చాక గుర్తొచ్చి సో వెంటనే రేట్ చేయొద్దు, ఇప్పటికే చాలా లేట్ అయిందని చెప్పి వెంటనే వచ్చేసాము షోరూమ్కి అయితే. సో ఇప్పుడు టైం వచ్చేసి కూడా ఆల్మోస్ట్ ఈవినింగ్ 4:30 అవుతుంది టైం కూడా. అరౌండ్ 2 o'clock స్టార్ట్ అయినాం, 4:30 అయింది. ఇక్కడ ఎంత టైం పడుతుందో తెలియదు, ప్లస్ అందులో వర్షం కూడా వస్తుంది బాగా. సో లెట్స్ సీ, హోప్ ఫాస్ట్గా అయిపోతుంది సర్వీస్, తొందరగా వెళ్ళిపోదాం మళ్ళీ. సో మాది నైటే రిటర్న్ అయిపోతాం కూడా. సో ఇక్కడ ఫాస్ట్గా అయిపోతే మనం ఫాస్ట్గా వెళ్ళిపోవచ్చు. గాయస్ వర్షం పడుతుంది హైదరాబాద్లో అయితే, మరీ దారుణంగా ఉంది. చూపిస్తా, వర్షంలోకి వచ్చిన చూపిద్దామని. సో ఇది మారుతి సుజుకి ఎల్బీ నగర్. వర్షం మాత్రం మరీ దారుణంగా పడుతుంది, చూద్దాం ఎంత టైం పడుతుంది అని. ఇది బండి మొత్తం డీటెయిల్స్ ఎంటర్ చేసుకుంటున్నారు. వర్షానికి బండి మొత్తం గలీజ్ ఉంది బండి అయితే. ఒక 1 hour పడుతుంది అంటారు టైం అయితే సర్వీస్ అయిపోతానికి. అది చెప్పే టైం 1 hour, ఎంత టైం పడుతుందో చెప్పలేం. గాయస్ ఈ కార్ చూడండి ఎంత ఘోరంగా డ్యామేజ్ అయిందో. యాక్సిడెంట్ ఎలా అయిందో తెలియదు కానీ కార్ మాత్రం మరీ దారుణంగా అయిపోయింది. పెద్ద యాక్సిడెంట్ అయింది ఎప్పుడైందో కానీ. సో రిపేర్ కోసం షోరూమ్కి అయితే వచ్చింది ఇది. హోప్ ఎవరికైతే ఏం కాదే అనుకుంటున్నా కార్లో ఉన్న వాళ్ళకి. కార్ మాత్రం మరి చాలా దారుణంగా డ్యామేజ్ అయింది, మొత్తం అసలు పైన టాప్ సైడ్ మొత్తం పోయింది. I got you and your vibes in my mind, I can't get them out, no matter how hard I try. I need you and your heart next to mine, yeah, I'm all about keeping it you and I. When you're here, you spark chemical reactions, your aura strikes like lightning. Got no words, I'm just drowning in attraction. Only one way to describe it, it's electric. బండి సర్వీస్ అయితే అయిపోయింది. ఇప్పుడే ఏమంటారు షోరూమ్ నుండి బయటకి వెళ్ళాను. వర్షం కూడా తగ్గింది కానీ ఫుల్ జామ్ అయిపోయింది. చూడొచ్చు మీరు, వెహికల్స్ మొత్తం జామ్ అయిపోయింది. ఇప్పుడైతే ఎల్బీనగర్లోనే ఉన్నాం. బండిలో సిఎన్జి లేదు, కొట్టిద్దామని పోతున్నా. కానీ వర్షాలకి సిటీలో మాత్రం ఘోరంగా అంటే ఘోరంగా ట్రాఫిక్ జాము మరీ దారుణంగా అయింది. గాయస్ వర్షం మాత్రం వస్తూనే ఉంది, తగ్గింది అనుకున్నా, మొత్తం వరద వేసిపోతుంది అసలే. మొత్తం జామ్ అయిపోయింది. హెవీ జామ్ ఏం లేదు కానీ జామ్ అయితే అయింది. ఉందా ఇదా? ఇదేనా సిఎన్జి? సిఎన్జి లేదు, ఇది కాదు సిఎన్జి. సిఎన్జి కాదు, ముందు ఇంకో 2 బంకులు ఉంటాయా? ముందు 2 ఉంటాయి, సిఎన్జి లేదు దాన్ని. వర్షానికి ఎంత ట్రాఫిక్ జామ్ అయితే అంత ట్రాఫిక్ జామ్ అవుతుంది. రోడ్డు మొత్తం వరద
మొత్తం ముగిపోయినాయి రోడ్లు అయితే. ఏడగుంటుందో ఏడ ఏముందో ఏం కనిపిస్తలేదు. ఓ రరే ఇటు వస్తారు ఇక చూడలేదు. చూసు లేదు ఏం లేదు, వర్షం లేదు ఏం లేదు. ఆడికి ఆడిపోతే సేవ్ చేయాలి. ఓ మా పెద్దదైనా ఉందిగా. ఇతను కాదు సిఎన్జి కాదు, ఇది సిఎన్జి కాదు, అదైతే సిఎన్జి, ఇది సిఎన్జి అనుకుంటా. దీని గురించి అనేసి ఆపేసి వెనక బండి వచ్చింది. లైన్ అయితే పెద్దగా ఉంది. ఇది సిఎన్జిదో కాదో తెలియట్లే. నాకు తెలిసి మ్యాక్సిమం సిఎన్జి అనుకుంటున్నాను నేనైతే. అమ్మా కష్టమే కదా ఈ లైన్ దాన్ని ఎదుబడి కొట్టి, అదంటే మినిమం 1.5-2 గంటలు పడుతుంది. లైన్ మాత్రం మరీ దారుణంగా ఉంది. చాలా పెద్ద క్యూ ఉంది, చాలా పెద్ద క్యూ ఉంది. A few moments later. గాయస్ ఈ వరద చూడండి అసలు. ఈ వర్షాలకి ఇది రోడ్ వచ్చేసి మన విజయనగర్ రింగ్ రోడ్ నుంచి మన టువర్డ్స్ హైదరాబాద్ వస్తుంటే ఫ్లైఓవర్ దగ్గరే, రింగ్ రోడ్ దగ్గరే ఇక అసలు మొత్తం మునిగిపోయింది లిటరల్లీ వర్షాలకి. టైర్ మొత్తం లోపలికి వెళ్ళిపోయినాయి. ఇక కనిపిస్తుంది కదా వరద. ఎంత పెద్ద వర్షం అంటే మరి దారుణంగా. డ్రైనేజెస్ కూడా క్లీన్ చేస్తున్నారు వర్షంలోనే, పాపం అదైతే చాలా కష్టపడుతున్నారు. ముందు ఈ వెహికల్ కూడా ఆగిపోయింది వర్షాలకి, ఓమ్ని ఆగిపోయింది, అసలు ఇంజన్ ఆగిపోయింది, స్టార్ట్ అవ్వట్లేదు. నాకైతే ఈ వరద అసలు ఏం కనిపించట్లేదు రోడ్డు. అది ఏడగుంటుంది ఏడ ఏముందో ఏం అర్థం కావట్లేదు. ఆ మ్యాన్ హోల్స్ కూడా ఓపెన్ చేసారంటే అవి టైర్ అంతదో పడుతుందేమో అని భయం అవుతుంది. ఎంతగానో వరద అసలు. డ్రైవ్ చేస్తుంటే నాకు మాత్రం ఫుల్ భయం అయింది. అది టైర్ ఏ మ్యాన్ హోల్కి వెళ్ళిపోతుంది ఏంది అని చెప్పేసి. సో సేఫ్గా వరద నుండి అయితే బయటకు వచ్చేసాము. మరీ దారుణం భయ ఈ వర్షం అయితే అసలు. ఇంతగానో వర్షమా మరి. హైదరాబాద్ అయితే వర్షం వస్తే ఆగమే ఇంకా. You got the only touch that takes me high. It's electric, I'm up in my feelings. Got double vision 'cause of you tonight. It's electric. గాయస్ మొత్తానికి అయితే చౌరూపల్ దగ్గరకు వచ్చినాం. సిఎన్జి అయితే దొరకదే ఇప్పుడే. ఇక్కడ ఇంకా చౌరూపల్ రాదే, ఆల్మోస్ట్ చౌరూపల్ దగ్గరలో ఉన్నాం. సో ఇక్కడ సిఎన్జి కోసం అని చెప్పేసి ఆగినాం. ఇక్కడ నయారా బంక్ పక్కన హెచ్పి ఉంది కదా, కోయలగూడెం దగ్గర, ఎగ్జాక్ట్ కోయలగూడెం. ఇక ఇక్కడైతే సిఎన్జి కోసం ఆగినాము. సో సిఎన్జి పుదించుకొని వెళ్ళిపోతాం. సిటీలో అసలు ఎక్కడ సిఎన్జి దొరకలేదు. ఆ లైన్ చూశారు కదా, ఇంతమంది చూపించా కదా, అక్కడే ఉంది. ఇంకా 2-3 బంకులు, 3-4 బంకులు తిరిగినాము, ఇక్కడ సిఎన్జి లేదు. ఇక పెట్రోల్ కొట్టించుకున్నాము, ఇక్కడికి వచ్చి సిఎన్జి కొట్టించుకున్నాము. సో పెట్రోల్ అయితే మనకి మైలేజ్ ఉంటుంది కదా, సో అట్లా అని చెప్పేసి సిఎన్జి కోసం అయితే ఇక్కడ ఆగి సిఎన్జి ఇప్పుడు ఫుల్ చేయించుకుంటున్నాము. సిఎన్జి ఫుల్ చేయించుకొని వెళ్ళిపోవడమే ఇంకా. సో టైం కూడా ఆల్మోస్ట్ 7 అవుతుంది అనుకుంటా. 8:15 అయిపోయింది టైం కూడా. సో ఇక్కడ నుంచి హార్డ్లీ 1.5 hours పడుతుంది. సో వెళ్ళిపోవడమే. మధ్య తాగితే డిన్నర్ కోసం ఆగుతాము. సో మధ్యాహ్నం తిన్నాం, ఏం తినలేదు, చాలా ఆకలి వేస్తుంది. సో తినేసి వెళ్ళిపోవడమే. ఇంకా ఆగితే డిన్నర్ కోసం అవుతాం, లేకపోతే డైరెక్ట్ సూర్యాపేట వెళ్ళిపోవడమే. సో బండి సర్వీస్ అయితే అయిపోయింది. సో వీడియోని లైక్ చేయండి, ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. స్టే ట్యూన్. Lost in your eyes every time, there's no turning back. Swear I ain't got a chance. Had me caught up in you since the night on the terrace, yeah. You had me falling fast. When you're here, you spark chemical reactions. Your aura strikes like lightning. గైస్ బ్యాక్ టు హోమ్. సో
వీడియో క్లోజ్ చేయడం మర్చిపోయాను నేను. ఆ రోజు వచ్చేసరికి ఆల్మోస్ట్ నైట్ 10:30, 11 అయిపోయింది. సో వీడియో అయితే క్లోజ్ చేయదే నేను. సో మొత్తానికి అయితే సేఫ్గా ఇంటికి వచ్చేసాము. డిన్నర్ కోసం కూడా ఎక్కడ రాగదే, డైరెక్ట్ ఇంటికి వచ్చేసాము. ఇంటికి వచ్చి డిన్నర్ చేసేసి వెంటనే పడుకున్నాం. చాలా అంటే చాలా టైర్డ్ అయిపోయాను నేనైతే. సో వీడియో క్లోజ్ చేయాలని చెప్పేసి ఇప్పుడే ఎడిటింగ్ చేస్తున్నా యాక్చువల్గా నేను. సో చూడండి, ఇప్పుడే ఎడిట్ చేస్తున్నా వీడియో. సో ఇప్పుడు ఎడిట్ చేస్తుంటేనే తెలిసింది, ఇప్పుడు గుర్తొచ్చింది నాకు వీడియో క్లోజ్ చేయడం మర్చిపోయినా అని చెప్పేసి. సో వీడియో అయితే మీకు ఎలా అనిపించిందో కమెంట్ సెక్షన్లో చెప్పండి, వీడియో ఎలా ఉంది అని చెప్పేసి. నేను ప్రతి ఒక్క కమెంట్ అందరికీ చదువుతా, ప్రతి ఒక్కరికి రిప్లై ఇస్తా. ఇంకా ఎలాంటి వీడియోస్ కావాలో మీకు కమెంట్ చేయండి. మీకు నచ్చిన వీడియోస్ అయితే నేను చేస్తా. సో ఈ వీడియోని అయితే ఇక్కడ క్లోజ్ చేసేద్దాము. సో సీ ఇన్ ద నెక్స్ట్ వీడియో. Until then, keep loving, keep supporting. Signing off, Rajesh. Take care. Bye bye.